커피 한 잔. 야, 뭐 또 갔다 이. 요것다 배우. 아마 칼치 뭐 별거 있나 이거 아마 던지면 나오는 게 칼치지. 와 사장님 최자 뜨신다. 손질을 뭐 기똥차게 하시네. 여기 왼쪽 편에. 여기 예, 왼쪽 편에. 예, 맞아요. 주차하기가 애매하다니까. 그러니까 요 주차가 저기는 위치는 포인트는 저긴데 주차하기가 애매해. 주차는 여기밖에 할 데가 없네. 자, 반갑습니다. 서민낚시입니다. 야, 이제 일몰이 딱 지는데 너무 예쁘다. 이렇게. 자, 여기는 한산도의 장작지 바로 요 앞쪽인데 뭐 붉은 등대가 있는 그쪽이 아니고 그 옆에 조그마한 방파제가 하나 있어요. 앞쪽에 형님 두 분은 정말 세상 편한 낚시로 의자에 탁 앉아가지고 정말로 부럽다. 저는 이제 옆으로 조금 나와가지고 이 촬영 때문에 조금 나와가지고 약간 오른쪽이나 왼쪽 한번 던져보는 걸로 오늘 낚시를 한번 해볼까 합니다. 내일도 한산도에 제가 있을 거예요. 내일은 또 한산도 뭐 인근의 뭐 추봉도 뭐 그쪽으로 넘어갈지 또 어디로 갈지는 잘 모르겠지만 오래간만에 한산도로 왔기 때문에 한산도의 곳곳을 갔다가 한번 탐방해보는 또 뭐 저 나름대로 한번 또 즐겨보는 또 그런 시간을 한번 가져볼게요. 여러분들 여기 오셔가지고 일몰만 보셔도 이 한산도 배값은 다 빠질 것 같아요. 자, 한산도에서 또 즐거운 또 생활 낚시 되십시오. 자, 서민낚시 오늘 시작할게요. 아니 그 상태로 오늘 칼치 못 잡으면 오늘 두 분 다 저녁에 민박집에 도르지 마소. 민박집에 도르지 마소. 오늘 차박하소. 그렇게 편안하게 낚시하면서 칼치를 못 잡는다. 그거는 말이 안 돼. 자, 위에 채비는 어제와 마찬가지로 위에 4mm 캠이 하나 그리고 카드 채비 한 개만 달고 그 밑에다가 지게에다 10g이나 7g 달게요. 오늘 뭐 일단은 10g 해보고 요거 아니다 그러면 7g 달고 오늘도 오징어 다리. 자, 요렇게 해서 낚시 한번 해봅시다. 그래도 어제도 카치 조금 잡아가지고 카치 뭐 회도 먹고 카치 뭐 구워도 먹고 다 했는데 너무 맛있어요. 그리고 이 한산도 쪽에 칼치가 그런 건지 아니면 지금 전반적으로 칼치들이 그런 건지 잘 모르겠는데 힘이 막 엄청 좋습니다. 여러분들 한번 잡아보시면 깜짝깜짝 놀라실 거예요. 자, 요 카드 채비에는 일단 그냥도 할 수 있지만 위에 이제 꽁치를 조금 달아가지고 할 수도 있으니까 여러분들 뭐 요와 유사하게 하셔가지고 고등어 칼치 나오는 것 같이 한번 낚시 한번 즐겨보십시오. 자, 해가 살짝 지니까 한번 살짝 한번 던져봅시다. 뭐 조금 잡히면 좋겠는데 내일 밥 반찬이 나와야 되는데 지금 제가 서 있는 이 자리는 수심은 얼마 안 나와요. 그런데 그냥 경치가 너무 좋아가지고 오늘 포인트를 여기로 정한 것밖에 없습니다. 고기가 나오는지 안 나오는지 그것도 모르고, 자, 그리고 아무도 없기 때문에 고기가 나오면 대박일 거고 안 나오면 꽝일 거고 뭐 오늘 딱 그런 포인트. 근데 경치 하나는 탑 히트. 와, 시알 좋다. 아이고야, 최고 최고 최고. 와, 집 잠깐만 보자. 왔다 칼치 뭐 있나? 와, 칼치 뭐 있나? 야, 칼치 뭐. 이거 시알 괜찮다. 아이고야. 이야 칼치 뭐 별거 있나 이거 아마 던지면 나오는 게 칼치지.
자, 오늘 한번 잡아봅시다. 시야 좋대. 자, 일단은 내 빼고 다 잡았기 때문에 저도 지금 최선을 다하기 위해서 지금에도 5g의 오징어 미끼 그 밑에 꽁치까지 달았습니다. 한 마리는 좀 잡자. 와, 한산도가 내하고 안 맞나? 한산도가 날 싫어하나? 참 죽겠다. 칼치야 한 마리만 물어보세요. 칼치야 한 마리만 물어보세요. 칼치야. 이순신 장군님이 한산도 달 밝은 밤에 혼자 울었는 이유를 알겠다. 그날이 이순신 장군님이 이는 날이었구나. 나는 이번에는 잡는다고 자신을 합니다. 왔다 길다. 아닌데 이래 가볍나? 밥 풀떼기잖아. 자, 이거 뭐 이래 가지고 될 리도 아니고 카메라 각도가 나오든 안 나오든 어쨌든지 좀 잡아봐야 돼. 자, 이쪽으로 좀 던져 봅시다. 왔다. 이쪽 나오네. 이쪽 나오네. 근데 막 힘이 왼쪽으로 말치서 왼쪽으로 형님도 왼쪽으로 치고 와 오른쪽이 아니고 왼쪽에서 나오네. 왼쪽에서. 자, 지게도 5g. 빠라바라밤 빰빠밤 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 빰빰빰 가만히 있거라. 빰빰빰빰 빠라밤 빰빰 빠라밤 빰빰 빰빰 빰빠밤. 야, 예쁘다. 내가 바로 한산도의 칼치요. 같이 물어. 우와, 대물이다. 이 형님 뭐 칼치 뭐 있나? 이만한 거 잡았다. 칼치 뭐 있나? 와, 여기 사이즈는 그냥 3지 나온다. 일반인들이 말하는 4지급 3.5지 4지급. 아우. 자, 오늘 이제 엔딩 합시다. 이제 한 2시간 정도 이제 형님들하고 재밌게 낚시를 해봤어요. 이 포인트는 저희가 와본 포인트도 아니고 그냥 지나가다가 와, 저기서 우리끼리 낚시하면 정말 재밌겠다라고 생각하고 왔던 포인트인데 의외로 그래도 씨알 좋은 것들이 몇 마리 나왔어요. 저희는 밤새 낚시해가지고 100마리 잡았습니다 이런 영상은 거의 없다는 거 여러분들 잘 아실 거예요. 딱 즐길 만큼만, 그리고 우리가 먹을 수 있는 만큼만, 자, 그렇게 낚시를 즐기는 사람이다 보니까 오늘 여기서 영상을 딱 마칠게요. 저 오늘 한 마리 잡았습니다. 그래도 가가지고 큰 소리 빵빵 치고 다 뺏어 먹을 거야 나. 자, 이번 주 주말에 즐거운 또 한산도에서 여러분들 생활 낚시 한번 즐겨보십시오. 자, 오늘 서민 낚시 여기서 마칩니다. 이 정도면 어제는 작은 거 조금 잡았는데 오늘은 큰 거 기가 막히네. 총 한 6마리인가 7마리 되지 싶다. 딱 먹을 만큼. 기똥차다. 이게 뭐예요? 찌개. 조금 이따가 먹을 때 보면 딱 비비면 두부가 밑에서 딱 올라오고. 계란도 그죠? 두부. 지금은 건드리면 안 됩니다. 두부찌개인데 무슨 계란이 들어가요? 이게 순두부찌개식으로 계란 한 개씩. 1인당 한 개씩입니다. 3개 따졌습니다. 계란이. 형님 좀 한대. 싸우면 안 돼요. 또 해달라고 소리 하면 안 되고. 와. 오늘 그거를 잘 찍어. 그건 진짜. 아니 오늘 이 형님들이 왜 이래? 이 칼치회는 잡아가지고 빨리 먹어야 돼. 여러분들 밤새도록 칼치 잡아가지고 새벽에 와가지고 칼치회 먹으면 아다리 잘 오니까. 아우. 이게 답니까? 또 하나 더 있네. 2마리 더 있네. 오, 2마리가 아니고 2개 더 있네. 와우. 요럴 때는 딱 요런 거 먹어줘야 됩니다. 요런 거나. 칼치 뭐 있나? 잡는 거 아우. 맛있어.
아 진짜로 이게 형님 잘 드셨다. 와 기가 막히게 드시네. 나 반품이 안 했다.